ఫ్రెండ్స్, మన ఇండియాలోని ఒక రైల్వే స్టేషన్లో 42 సంవత్సరాలుగా ట్రైన్ అనేది ఆ స్టేషన్లో ఆగకుండా వెళ్తుందని మీకు తెలుసా? ఇంకా చెప్పాలి అంటే ఏదైనా ట్రైన్ ఆ స్టేషన్ నుంచి వెళుతుంది అంటే ఆ డ్రైవర్ ముందుగానే అప్రమత్తమై ఆ స్టేషన్కి వచ్చిన వెంటనే ట్రైన్ను మరింత స్పీడ్గా ఆ స్టేషన్లో నడుపుతారు. అలాగే ఆ ట్రైన్లో ప్రయాణిస్తున్న ప్రయాణికులు కూడా ఆ స్టేషన్ దగ్గరకు వస్తుంది అని వినగానే ట్రైన్ కిటికీలను కూడా మూసేసుకుంటారు. ఇక ఆ స్టేషన్ నుంచి కొద్ది దూరం వెళ్ళే వరకు ప్రయాణికులు కానీ ట్రైన్ నడుపుతున్న డ్రైవర్తో సహా ఊపిరి బిగపట్టుకునే ఉంటారు. అంత భయంతో గజగజలాడిపోతూ ఉంటారు. ఆ స్టేషన్ నుంచి బయటకు వచ్చామని తెలిసాకే వారంతా హాయిగా ఊపిరి పీల్చుకుంటారు. ఆ తర్వాతనే ప్రయాణికులు ట్రైన్ కిటికీలను కూడా తెరుస్తారు. ఇంతకీ ప్రయాణికుల నుండి రైల్వే సిబ్బంది వరకు అందరినీ భయపెడుతున్న ఈ రైల్వే స్టేషన్ వెనుక ఉన్న మిస్టరీ ఏమిటి, అసలు దీని వెనుక ఉన్న కారణాలు ఏమిటో మనం ఈరోజు ఈ వీడియోలో పూర్తిగా తెలుసుకుందాం. అయితే ఫ్రెండ్స్, వీడియో పూర్తిగా చూసే ముందు మీకు చిన్న రిక్వెస్ట్, మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, అలాగే మా ఛానల్ను సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ బటన్ కూడా నొక్కేయండి. ఫ్రెండ్స్, ఇంతకీ ఈ రైల్వే స్టేషన్ ఎక్కడ ఉంది, ఇందులో ఎందుకు సిబ్బంది పని చేయటం లేదు, అయితే అసలు ఈ స్టేషన్కు ఇంతలాగా దెయ్యాల స్టేషన్ అని పేరు రావడానికి వెనుక ఉన్న అసలు కథ ఏంటో ఇప్పుడు మనం తెలుసుకుందాం. అయితే ఈ రైల్వే స్టేషన్ ఎక్కడ ఉంది అనుకుంటున్నారా? పశ్చిమ బెంగాల్లోని పురూలియా జిల్లాలో ఉన్న బేగన్ కోడార్ అనే ఒక గ్రామంలో ఈ రైల్వే స్టేషన్ ఉంది. అయితే 1960లో ఇక్కడ సంతల్ తెగకు చెందిన లచన్ కుమారి అనే ఒక రాణి ఈ రైల్వే స్టేషన్ ఏర్పాటు కోసం తనకున్న భారీ స్థలంలో కొంత స్థలాన్ని భారతీయ రైల్వేకు విరాళంగా ఇచ్చింది. తరువాత గవర్నమెంట్ ఈ ప్రదేశంలో రైల్వే స్టేషన్ నిర్మించారు. ఇక అప్పటి నుంచి ఈ రైల్వే స్టేషన్లో రైళ్లు ఆగేవి. ఆ ఊరిలోని ప్రజలు ఎంతో సంతోషించారు. వారి ఊరిలో కూడా రైల్వే స్టేషన్ ఉండటంతో వారి ప్రయాణాలను ఎంతో ఆనందంగా ముందుకు సాగించేవారు. అయితే అలా ఒక 5 సంవత్సరాల పాటు అంతా చక్కగానే సాగింది. ఇక బేగన్ కొడూర్ గ్రామస్తులు చెప్పే వివరాల ప్రకారం 1967లో మోహన్ లాల్ అని ఒక రైల్వే ఉద్యోగి స్టేషన్ మాస్టర్గా నియమించబడ్డారు. అయితే అతను ఒకరోజు రాత్రి ఒక మహిళ రైలు పట్టాలపై పరిగెత్తడం చూశాడు. కానీ ఆ విషయాన్ని అంత పెద్దగా పట్టించుకోలేదు. ఇక మరుసటి రోజు కూడా ఆ రైల్వే మాస్టర్ ట్రైను వెనక్కి ఆ మహిళ రైలు పట్టాలపై పరిగెత్తడం చూశాడట. ఇక వెంటనే ఆ సంఘటన చూసిన స్టేషన్ మాస్టర్ కంగు తిన్నాడు. ఇక కొంతమంది ప్రయాణికులు కూడా రాత్రిపూట వారు ట్రైన్ ప్రయాణిస్తున్నప్పుడు ఒక మహిళ అలా ట్రైన్ వెనుక పరిగెట్టడాన్ని చూశామని చెబుతూ ఉంటారు. ఇక రైల్వే మాస్టర్, నేను ప్రతిరోజు రాత్రి ఇక్కడ ఒక ఆడదెయ్యాన్ని చూస్తున్నానని స్థానికులకు గట్టిగా చెప్పాడు. ఇక వెంటనే అక్కడ స్థానికులు లేదా మరెవరో ఒక కల్పిత కథను సృష్టించారు. ఈ మహిళ ప్రమాదవశాత్తు రైలు ప్రమాదంలో చనిపోయి ఉంటుంది, అందుకే ఆవిడ ఇక్కడ దెయ్యంగా మారిందని ఒక కల్పిత కథ ప్రచారంలోకి వచ్చింది. అయితే ఇలా అక్కడ వస్తున్న కథనాలను అప్పట్లో అంతగా ఎవరూ పెద్దగా పట్టించుకోలేదు. కానీ స్టేషన్ మాస్టర్కు ప్రతిరోజు ఇలాంటి వింత అనుభవం ఎదురవుతూ ఉండటంతో అతను ప్రతిరోజు చాలా ఇబ్బందిగా డ్యూటీ పూర్తి చేసేవాడట. ఇక స్టేషన్ మాస్టర్ చేస్తున్న ఫిర్యాదులను రైల్వే శాఖ కూడా పట్టించుకోవటం మానేసింది. అయితే ఈ సంఘటన ఇంతటితో ఆగలేదు. అలా ఈ రైల్వే మాస్టర్ ఆ తెల్ల బట్టలు ధరించిన స్త్రీని చూసిన ఒక నెల రోజుల్లోపే ఆ స్టేషన్ మాస్టర్ కుటుంబంతో సహా అక్కడి క్వార్టర్స్లోనే చనిపోయి ఉన్నాడు. ఇక ఈ సంఘటన గురించి ఆ గ్రామంతో పాటు చుట్టుపక్కల అన్ని గ్రామాలకు పాకిపోయింది. ఇక తరువాత ప్రభుత్వం మరొక స్టేషన్ మాస్టర్ను ఆ ప్రదేశంలో నియమించింది. కానీ ఆ స్టేషన్ మాస్టర్ కూడా ఇలాంటి వింత సంఘటన ఎదురవడంతో అతను కూడా వారం రోజుల్లోనే అక్కడి నుంచి పారిపోయాడు. దీంతో తరువాత అక్కడికి వచ్చిన స్టేషన్ సిబ్బంది అందరికీ ఇలాంటి ఏదో ఒక సంఘటన ఎదురవుతూ వచ్చింది. ఇక మెల్లిమెల్లిగా అక్కడి పరిస్థితులు ఎలా మారిపోయాయి అంటే, ఇంకా చెప్పాలి అంటే 40 ఏళ్ల నుండి ఏ రైల్వే సిబ్బంది కూడా ఈ రైల్వే స్టేషన్లో పని చేయటానికి అస్సలు ఇష్టపడటం లేదు. ఇక గవర్నమెంట్ బలవంతంగా మీరు ఈ రైల్వే స్టేషన్లో పని చేసి తీరాల్సిందే అని ఉత్తర్వులు జారీ చేస్తే ఆ సిబ్బంది రాజీనామా చేయటానికి సైతం వెనుకాడటం లేదు. ఇక ఆ విధంగా ఇక్కడ
ఎన్నో రకాల అభూత కల్పనలు, కొన్ని రకాల పారానార్మల్ స్టోరీలతో రైల్వే డిపార్ట్మెంట్కు ఇక్కడ ఏ సిబ్బంది పని చేయటానికి ఇష్టపడటం లేదు అని తెలిసాక ఇక ఆ రైల్వే స్టేషన్ను పర్మనెంట్గా గవర్నమెంట్ మూసివేసింది. అలాగే అక్కడ రైళ్లను కూడా ఆపటం లేదు. ఇక ఆ ఊరిలోని జనాలు, గ్రామస్తులు ఆ ఊరికి రావాలనుకున్న ఎవరైనా సరే ఆ ఊరికి దూరంలో ఉన్న మరో రైల్వే స్టేషన్ నుండి ప్రయాణించాల్సి వస్తుంది. ఇక ఈ విధంగా ఈ స్టేషన్ దెయ్యాల రైల్వే స్టేషన్గా మన భారతదేశంలో పేరుగాంచింది. ఇక ఈ విషయం చివరికి పారానార్మల్ సొసైటీ వారికి కూడా చేరింది. ఇక వారు వారి టీంతో కలిసి ఒకరోజు రాత్రంతా ఈ రైల్వే స్టేషన్లో పారానార్మల్ యాక్టివిటీ రికార్డు చేయటానికి కూడా వచ్చారు. ఇక వారు ఈ స్టేషన్లోకి అడుగు పెట్టగానే అక్కడి టెంపరరీ రైల్వే సిబ్బంది నుండి ఆ ఊరిలోని గ్రామస్తులంతా ఈ రైల్వే స్టేషన్ గురించి కథలుగా చెప్పడం మొదలుపెట్టారట. వారిని ఆట పట్టించేందుకు కొందరు స్థానికులు దెయ్యాల వేషాలు వేసుకుని మరీ వచ్చారు. కానీ వారి ముందు ఆ స్థానికుల ఆటలు సాగలేదు. ఆ పారానార్మల్ సొసైటీ వారు రాత్రంతా ఆ ప్రదేశంలోనే గడిపారు. అయినా సరే వారికి అక్కడ ఎటువంటి దెయ్యాల యాక్టివిటీస్ కానీ ఆత్మలు కానీ కనిపించలేదట. తరువాత వారు తెల్లారక బయటకు వచ్చి తమకు దెయ్యాలు కనిపించలేదని చెప్పారు. అయితే కొందరు మాత్రం ఇప్పటికీ ఇక్కడ దెయ్యాలు కనిపిస్తాయని చెబుతూ ఉంటారు. ఏది ఏమైనా ఈ స్టేషన్ మాత్రం దెయ్యాల రైల్వే స్టేషన్గా గుర్తింపు పొందింది. ఇక 1990 చివరిలో గ్రామస్తులు ఒక కమిటీని ఏర్పాటు చేసి స్టేషన్ను తిరిగి తెరవాలని అధికారులను కోరారు. అలాగే 2007లో స్థానిక గ్రామస్తులు కూడా అప్పటి రైల్వే మంత్రి శ్రీమతి మమతా బెనర్జీ, అలాగే సిపి ఐఎం నాయర్, వసుదేవ్ ఆచార్య కూడా లేఖ రాశారు. అయితే అయ్యర్ కూడా పురూలియా గ్రామానికి చెందినవారే కావటంతో, కానీ ఈ రైల్వే స్టేషన్ గురించి ఎన్నో దెయ్యపు కథలు ప్రచారంలో ఉండటంతో రైల్వే ఉద్యోగులు ఆ ప్రాంతంలో పనిచేయటానికి ఒప్పుకోలేదు. ఇక ఆచార్య రైల్వే ఉద్యోగులు భయంతోని అక్కడ పని చేయకుండా ఉండటానికి కొన్ని కథలను సృష్టించారని కూడా ఆయన తెలిపారు. ఇక 2009లో మమతా బెనర్జీ రైల్వే మినిస్టర్ అయ్యాక ఆమెకు ఈ రైల్వే స్టేషన్ గురించి సమాచారం అందింది. దాంతోపాటు అక్కడి ప్రజలు ఈ రైల్వే స్టేషన్ను తిరిగి ప్రారంభించాలని ఎన్నో రిక్వెస్ట్లు వస్తున్నాయని కూడా ఆవిడ గుర్తించారు. అయితే 42 సంవత్సరాల తర్వాత ఆగస్టు 2009లో ప్రయాణికుల కోరిక మేరకు అప్పటి మాజీ రైల్వే మినిస్టర్ మమతా బెనర్జీ ఆ రైల్వే స్టేషన్ను తిరిగి ప్రారంభించారు. అయినప్పటికీ ఆ స్టేషన్లో ఇప్పటికీ పర్మనెంట్ సిబ్బంది లేరు. ఒకవేళ సిబ్బంది ఉన్నా ఉదయం పూజ చేశాకే స్టేషన్ లోపలికి వస్తారు. ఇక 1950లో ఉపయోగించిన టిక్కెట్లని ఇప్పటికీ ఇక్కడ ఇస్తున్నారు. నిత్యం ఈ స్టేషన్లో పగలిపూటే రైళ్లు ఆగుతాయి. అది కూడా కేవలం రోజుకి 5 రైళ్లు మాత్రమే ఇక్కడ ఆగుతాయి. ఇక చివరి రైలు సాయంత్రం 5:45 ఆగుతుంది. తరువాత ఈ రైల్వే స్టేషన్లో ఎవ్వరూ ఉండరు. అయితే నిత్యం 800 మంది ప్రయాణికులు ఈ స్టేషన్లో ఎక్కి దిగుతూ ఉంటారు. ఇక సాయంత్రం 6 తర్వాత ఈ రైల్వే స్టేషన్ ఒక బూత్ బంగ్లాలా మారిపోతుంది. అంటే ఆ ప్రదేశంలో ఒక చీమ కూడా కనిపించదు. అంతలాగా ఆ రైల్వే స్టేషన్ చూసి అక్కడి స్థానికులు భయపడిపోతూ ఉంటారు. అంతేకాదు అక్కడ పనిచేసే వారికి, అక్కడ టికెట్లు అమ్మేవారికి ఒక్క టికెట్పై ₹1 కమిషన్ కూడా గవర్నమెంట్ ఇస్తుంది. ఇలా ప్రస్తుతం ఆ స్టేషన్ దీన వ్యవస్థలో నడుస్తుంది. చాలామంది హంటర్ టీంలు, పారానార్మల్ సొసైటీ వారు ఇక్కడ దెయ్యం లేదు, ఆత్మల యాక్టివిటీస్ లేవని ధృవీకరించినా సరే అక్కడి ప్రజలు మాత్రం ఈ విషయాన్ని నమ్మటానికి ఇంకా సిద్ధంగా లేరు. ఇక రోజు రోజుకి ఈ ప్రదేశాన్ని చూడటానికి పర్యాటకులు సైతం ఎక్కువగా వస్తూ ఉండటంతో అక్కడ కొంతమంది ప్రజలు మరికొన్ని కథలు అల్లి ఈ దెయ్యాల స్టేషన్ గురించి కథలుగా చెబుతూ ఉంటారు. ఇక ఆ స్టేషన్లో గోడలపై హిందూ దేవులకు చెందిన ఫోటోలను కూడా ఉంచారు. అయితే దెయ్యాలు రాకుండా ఉండేందుకే ఇలా ఏర్పాటు చేశామని అక్కడ సిబ్బంది, గ్రామస్తులు చెబుతున్నారు. దీంతో ఇప్పటికీ రైల్వే స్టేషన్ అభివృద్ధికి ఆమడ దూరంలో ఆగిపోయింది. చూశారు కదా ఫ్రెండ్స్, ఈ సంఘటనలన్నీ జరిగి ఎన్నో సంవత్సరాలైనా సరే ఇప్పటికీ మన భారతదేశంలో మోస్ట్ హంటెడ్ ప్రదేశాల్లో ఈ రైల్వే స్టేషన్ కూడా వస్తుంది. ముఖ్యంగా ఇప్పటికీ కూడా ఈ స్టేషన్ దెయ్యాల రైల్వే స్టేషన్గా ఈ ప్రదేశాన్ని ఎంతో మంది పిలుస్తారు. అంతేకాకుండా సాయంత్రం 5:30 దాటగానే ఇక్కడ ఎవరూ ఉండరు. చూశారు కదా ఫ్రెండ్స్, ఇదండి
ఈ దెయ్యాల రైల్వే స్టేషన్ కాదు బేగంకొండ రైల్వే స్టేషన్ వెనుక ఉన్న అసలు కథ. మరి మీరు కూడా దెయ్యాలను నమ్ముతారా, లేదా ఇది కేవలం అక్కడ స్థానికులు సృష్టించిన పుకారు అంటారా? మీకేమనిపిస్తుందో కామెంట్ రూపంలో తప్పకుండా తెలియచేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ బటన్ కూడా నొక్కేయండి.